咱做伙來共讀上帝的話，記載佇新約聖經路加福音24章13節到35節。仝一日，門徒中有兩個人欲到一個鄉社去。這個鄉社名叫以馬忤斯，離耶路撒冷約11公里。𪜶沿路談論所發生的一切事。拄咧談論的時，耶穌親自行近𪜶，佮𪜶做伙行。𪜶看見伊，卻袂認得伊。耶穌問𪜶：恁沿路行，沿路咧討論啥物呢？𪜶就徛著，滿面憂愁。其中一個名叫革流巴，問耶穌：敢講你是耶路撒冷的百姓中唯一毋知影這幾日佇遐發生啥物代誌的人嗎？耶穌講：啥物代誌呢？𪜶回答：是拿撒勒人耶穌的事啊！伊是一個先知，佇上帝佮眾人面前講話做事攏有氣力。阮的祭司長佮首領竟然共伊縛去，判死刑，釘佇十字架頂。阮原來向望伊就是欲來拯救以色列的彼位。毋若按呢，這个代誌已發生已經3日。阮中間有幾位婦女，予阮真著驚。𪜶透早到墓穴遐去，無看見伊的身體。𪜶倒轉來報告講，𪜶看見了天使，天使共𪜶講耶穌活著。阮中間有人去墓穴遐看，發現一切攏佮婦女所講的仝款，總是無看見伊。對按呢，耶穌對𪜶講：恁實在真無知，對先知所講的話，恁為啥物會感覺遐爾歹相信呢？基督毋是必須經歷這一切，才進入榮耀嗎？對按呢，伊根據摩西佮先知所寫的，開始對𪜶解說聖經中關係家己的一切記載。𪜶行倚近所欲去的鄉社，耶穌親像猶閣欲繼續趕路，𪜶卻挽留伊講：日頭已經落山，天就烏，天就暗，請佮阮做伙蹛。耶穌就入去，欲佮𪜶蹛。當𪜶坐落來食飯的時，耶穌提餅，向上帝感謝，然後擘開，提予𪜶，𪜶的目睭忽然開，才認出伊來。總是耶穌忽然無看去。𪜶彼此咧講：伊佇路裡向咱講話，共咱解說聖經的時陣，咱的心毋是親像火咧燒一般嗎？𪜶連暝起身，倒轉去耶路撒冷，佇遐，𪜶看見11位使徒佮另外一寡人聚集做伙，拄咧講：主真正閣活啦！伊已經顯現予西門看了。彼兩個人也將佇路裡所拄著的，佮𪜶怎樣佮佇主擘餅的時陣認出伊來經過，共大家講。以上是上帝的話。今仔日咱真歡喜啊，張德林牧師佇咱中間，伊欲用𪜶的目睭開來宣講上帝的信息，請咱用安靜的心來領受。弟兄姊妹平安，感謝上帝，也感謝雙連教會特別安排這個時間，予北區大專學生事工會當佇這個時陣來共大家請安報告，嘛予大家知影學生事工需要咱關心啥物。當佇這個時陣，我欲用咱頭所讀的聖經，也是路加福音24章13到35節，三角來思想一個題目：𪜶的目睭開。舊年10月時，我有去新竹長老教會主禮。當然欲去以前，咱攏會當想像，我愛先佮教會幹事佇遐聯絡，有關題目是啥物，聖經節是啥物，啟用聖詩金句等等，我愛先共伊講，啊，伊欠缺的，我攏一定愛提供。我去新竹教會主禮無幾擺，但是我會記得頂一擺是1993年以前。我是按怎講這个時間，可能大家就知。所以我會真關心。1993年以前，我是入去彼間舊禮拜堂，所以我真關心我這个有歷史啊，中文講有歷史癖的人吼。我按呢足關心彼間舊禮拜堂拆掉，敢有賰啥物物件？大稻埕拆掉猶留一塊磚仔吼。啊！這間新竹教會敢有留任何一个佮這間禮拜堂有關的物件？我就咧共咧共問。電話中幹事按呢共我講，舊禮拜堂留一个模型，你若欲來時，阮會當一个送你。哦，我聽了真歡喜，我講你一定愛共我留一个吼，因為這个對恁教會來講，對我來講，對整個台灣教會來講，是足有意義的一項物件。當佇講的時，我就問這个幹事，我講：啊，你敢知影這舊禮拜堂啥起的？伊講毋知。我講吳威廉牧師起的。我講吳威廉牧師啥物人？你敢知？伊講毋知。我就共講，你細緻看彼个模型頂頭有啥物字？彼个電話中一字一字念予我聽。1922年7月起，1923年8月完工，1993年拆掉重起。我共伊講，這幾个字拄拄見證一項事。吳威廉牧師為恁新竹教會死的過程。伊講，哪有這款代誌？我講吳威廉牧師佇1922年往回佇新竹佮台北的路中，就是欲到恁新竹起新竹長老教會。有一擺，大概趕緊欲轉來台北，我毋知影坐人力車坐甲會會車禍，大概趕彼个時間差一分兩分的款。啊，咱知影新竹教會佮離火車頭雖然無遠嘛是有一段路。啊，我猜啦吼，大概人力車按呢走緊吼，啊彼爿啊拄一台車過來，啊相挵，吳威廉牧師去予害出去，重傷，後來送轉來台北，佇馬偕病院，1923年過轉年死佇馬偕。我共講，彼个模型頂頭拄拄記錄，伊為恁起禮拜堂，為恁教會死的過程。我按呢講的時，彼个幹事佇電話中啊一聲大大聲，哪無人共我講這款代誌？我若從到今攏毋知影有這个事。我想以後伊閣看這个模型，我的模型今仔有載來，對桌桌頂這个模型，這是新竹教會吳威廉牧師佇1922年起的新竹教會。𪜶閣看這个模型，毋單單是一間禮拜堂的模型，這个模型咧講一項事，有人為新竹教會獻出伊的性命，學習耶穌基督。我想以後，伊閣看著1922、1923，絕對毋是數目字爾爾，伊的心會倒，伊的心會徹底受感動。咱今讀聖經。一般咱將這段聖經講，有時兩个學生欲去以馬忤斯的路上，拄著過活的主。聖經記有兩个門徒，佇婦女見著過活的主，彼彼日，𪜶兩个人欲去以馬忤斯。這兩个門徒毋是耶穌12个學生，是24章第9節咧講的其他的人。這兩个人中間，上至少有一个人叫做革流巴，24章18節。𪜶兩人欲去以馬忤斯，兩个人去的時，彼个精神是滿面愁容，真艱苦。𪜶佇遐咧談論耶穌的死，佮下早起遐附近人所咧傳耶穌復活的代誌。但咱頭來細緻聽聖經所記，咱就知佇彼个過程，耶穌加入𪜶的談論。耶穌用一般人的形象，馬可講是變了形象的耶穌。馬可6章12節加入𪜶，所以𪜶認袂出來。耶穌問𪜶講：恁咧談論什麼？革流巴就將耶穌是先知，講話行事攏有大氣力，等等這个事，共這个青雲人講，嘛將祭司頭官府共耶穌釘十字架的代誌攏講了。然後革流巴按呢講：阮中間有幾个婦女，𪜶透早去到墓裡，講墳墓是空的，有天使佇遐顯現，共𪜶講，伊已經過啊。恁啥事佇死人的地揣過活的人？講這个話就表明一件事，這兩个人其實是半信半疑。講疑嘛，敢若有一寡信；講信嘛有一寡疑，就是彼个精神狀態按呢，感覺敢有可能按呢？耶穌就對這兩个人講：哎呀，現代台語譯本用一个感嘆詞，用一个哎呀開始翻譯，哎呀，你哪會遮爾戇啊？就根據摩西佮先知所寫，跟對伊針對伊所咧講的話，佇遐共𪜶解說聖經。佇遮講摩西佮先知的話，就是律法佮先知。咱一般咧講，其實就咧指舊約。但規本舊約來遮遮爾大本，耶穌佇彼个時陣到底是引用佗幾段聖經？無仝的學者有無仝的判斷，有的人講是彼段，有人講是彼段。不過我注意到一个情形，無仝的學者有無仝的判斷，毋過有一个共同的交集，𪜶攏共同認為有一段𪜶耶穌一定會講出來，彼段就是以賽亞五十三章。以賽亞五十三章，可能我雄雄按呢講時，啊，有當時有的人可能反應袂出來。毋過咱的啟應文中間有記，佇遐記講，啟應文第三四篇講，伊實在擔當咱的憂悶，背咱的苦痛。若是咱掠做伊受責罰，予上帝拍，閣受苦楚。伊擔當濟濟人的罪，閣替罪犯祈禱。這段是咱不時咧啟用的文章，真濟學者雖然無相仝的講法，毋過這段聖經是𪜶共同講，一定是佇這个時陣講出來。講𪜶兩个人至少有一个人蹛佇以馬忤斯，所以𪜶行倚彼个磚頭，特別倚的時，特別到以馬忤斯的時，𪜶是就這個生人講，共阮做伙蹛，共阮做伙食。講耶穌就共𪜶做伙。入去到內面，講耶穌提餅向上帝感謝，然後擘餅予𪜶。講這个時，𪜶的目睭忽然開，他們的眼睛開了。講這个時陣才認出，共咱做伙是耶穌。講彼个時陣耶穌已經無看啊。但這段聖經我感覺真要緊，這个毋是出現佇過活彼日發生的事，這个代誌嘛有普遍性。我所講普遍性，就是講這項代誌嘛猶原會發生佇咱今仔的生活中間。佇這段聖經記載內面，若有兩項代誌，其中任何一項佇咱的中間發生，咱就會見著過活的主。咱毋是去較耶穌墳墓去遐揣過活耶穌，是佇實實咱的生活中間，佇實實活活的生活中間，咱就經驗著過活耶穌。這兩段聖經啊，真要緊。𪜶對，予這兩个人對滿面愁容17節，變到講隨時起來，轉去耶路撒冷。予𪜶本來親像我頭拄所講半信半疑，到咧堅信。到底這我欲講的這兩項，是這內面所咧講佗兩項，我欲共大家分享。這兩項頭一項，這兩个人欲出發的時，佮後來認出耶穌的時，這中間過程經過一項足要緊的代誌。聖經講，𪜶聽伊解說聖經的時，𪜶的心親像火佇燒，𪜶有感動。例如你讀聖經的時，若看白紙烏字，彼聖經對你來講毋是聖經，你袂感動。但你讀聖經的時，真正對彼內面讀出國外耶穌，經驗著彼个國外耶穌，你的心會親像火佇燒，你會受感動，你會經驗著主佮你相佮佇咧。咱讀聖經的時，常常吼會犯一種錯誤，就是彼段聖經節，咱傷過頭熟，對佇按呢，咱怎啊無注意？比如講，約翰福音13章16節，上帝疼世間人，甚至疼神愛世人，甚至將他的獨生子賜給他們，叫一切信他的不至滅亡，反得永生。啊，念甲敢若念冊歌咧，你怎毋知伊咧講啥？傷熟，結果咱袂記咧彼中間，彼是一个活活拯救的故事。親像彼頭拄彼个青年，伊都一日到晚咧看1922佮1923，彼个數目字對伊敢若是數目字爾爾。所以當伊入去佇1922佮1923對𪜶新的教會意思的時，伊啥怎懸起來？啊，他無人共我講這个代誌。上帝幫助咱，予咱讀聖經的時，真正讀入去到內面，所上帝所欲對咱講的話，求你開阮的目睭，予阮看見你你律法中的奧妙。北台灣的教會講無提馬偕無可能的代誌，我常常咧想這樣事，咱咧認捌的馬偕攏是足勇的，啥物困難伊都毋驚啦。親像彼流行歌講，啥物攏毋驚，我弄來弄去，我這人足古怪的，我來試揣看覓，敢真正馬偕攏毋驚？佇人生的過程中間，伊敢攏毋捌懷疑講伊這款的判斷對抑毋對？敢真正？我去揣伊的日記，我揣著一个記載足深切，請大家細細聽。馬偕佇1871年11月7日，對美洲的大陸坐船經過香港、汕頭來到台灣的南部，然後1872年3月初九上淡水，開始佇北台灣的宣教。我佇遐咧讀伊的日記。請咱聽馬偕伊按怎講，想像馬偕佇遮咧講伊彼陣的心聲吼。遙遠的故鄉，3000英里外的親人，以及我袂當測度的前途，逐種的想法攏總走到我的心裡。四面是茫茫的大海，過這个海彼邊是太平洋，彼个所在是異教的世界。我將來是毋是會當閣平安倒轉來到故鄉？我的性命會拄著不斷出現的危險無？將來我到底會按怎？我是毋是已經做了一項毋對的代誌？人攏會受考驗，我這時嘛受了考驗。我佇船頂的彼間房間內面，心震動一時仔！我閣講一擺啊！我心震動一時仔！我感謝上帝吼！我讀這句話，我感覺欸，原來馬偕嘛是人啦，伊佮我相像啦，有堅強嘛有軟弱啦。佇某一个時陣講，我敢會當閣平安倒轉去到厝？我是毋是做一个錯誤決定？伊心起大風湧。聖經講耶穌予風湧停，命令用話予風湧停，風湧真正停。敢真正上帝話予風湧停？咱繼續閣看。伊講到底我將來按怎？我是毋是已經做了毋對的代誌？人攏會受著試驗，我嘛受著試驗。我佇船頂這个細細房間內面，我心震動一時仔，總是無偌久。主的話替我帶來光明。海外宣教委員會所送我的聖經第一句是：我欲舉目遠山。下面按呢寫講，馬太28章20節，我欲常常佮你相佮佇咧。我欲常常佮你相佮佇咧。上帝話佇彼个時陣出現，馬偕的心就安靜落來。上帝話會平靜風湧無？真正會。當你的心烏起大湧的時，毋通袂記得聖經的話，欲共你講這項代誌。上帝永遠佮你佮我相佮佇咧。這句話咱平常不時咧讀，牧師不時咧按呢共咱祝福，牧師嘛佇祈禱中間常常咧念，總是做一个受過師範教育欲做老師的馬偕，閣去普林斯頓讀神學院的馬偕，決心欲來台灣做宣教師的馬偕，伊佇彼个時陣心嘛會躊躇一下。毋過彼個躊躇無偌久，當彼上帝話真正的氣力顯現的時，講伊心平靜落來。這句話為我帶來光明。用今仔日的話來講，就是講這句話予伊的心燒起來，予伊熱起來，予伊明白上帝話的真理。所以，當咱若咧讀聖經的時，毋通白紙讀烏字，毋是佇咧拼講你總共讀幾擺一擺，我讀我讀兩擺，伊講我捌讀三擺。我想毋是主要毋是讀幾擺，主要是你讀半擺也好，甚至四分之一擺也好，甚至是才開始讀也好，遐話是毋是入佇你的心，予你的火燒，予你真正有感覺，實踐來行。閣我的主佇彼个時陣，佮你佮我相佮佇佇。當第二个，我欲佮咱分享佇這段記載中間咧，共咱講一件事。咱佇啥物時陣，咱經驗閣我的主？佇咱生活中間，告別耶穌基督是咱的主的時，予上予主耶穌成做咱活命的主人的時，閣我的主欲向咱顯現。聖經記講，這兩个學生原來袂認得主啦，但當主將伊的話解說，𪜶的心燒，共𪜶坐坐倒擘餅時，講𪜶的目睭開，佮𪜶相佮坐桌，到底啥物意思？我看一寡真權威的聖經注解，有人講彼聖餐，有人講毋是啦，五塊餅兩尾魚嘛是擘餅祝謝，吼，當然嘛有人講五塊餅兩尾魚彼個代誌嘛是聖餐，不過一般來講較毋是認為是聖餐啦。我彼敢是聖餐？但我今日無介入講這是聖餐，毋是聖餐的爭論。我欲講一件事，咱咧讀這段聖經的時，你我有注意一件事無？當耶穌用一个青雲人的身份接近伊的時，耶穌親像人客。總入去佇厝內，佮𪜶相佮蹛欲食飯的時，耶穌親像主人。伊咧擘餅的時，用主人的身份佇遐分享活活的聖活活的餅。彼个時陣，𪜶經驗著閣愛耶穌。所以換一句話來講，當咱的生命中間，咱的價值觀，咱生命安全，用上帝話，用上帝，用上帝佇耶穌基督內面所顯現的一切，成做你生命上懸的關心的事，咱欲經驗著閣愛耶穌。我舉一个人做例吼。檢採我捌佇這个所在講過這个人，啊，不過可能是一部分。啊，我今日向望會較完全來講這个人。啊，這个人伊所做的一切代誌，影響我非常非常的深。我也向望通過今仔日的分享，會影響咱真深吼。啊，咱知影黃宗輝牧師的老爸是叫做黃世明牧師吼。黃世明牧師，伊是台灣哈，咱台灣頭一間有主任牧師、有副牧的台南東門教會的主任牧師。當伊做主任牧師的時陣，伊嘛做中英中英中學的校牧室主管，就這擺講校牧啦吼。啊，佇這个期間，黃世明牧師足𠢕傳道理，特別足𠢕向青年傳道理。啊，我讀一个記錄，就是講黃世明牧師佇伊任內做校牧室主任時，為344个中中的學生行洗禮。啊，這344个人中間，上至少咱我知影一个人叫做王金河，烏跤病的醫生。佇頂世紀的三零年代，日本的軍國主義開始抬頭，日本佇頂當台灣受影響，就是講1933年開始，日本政府要求台灣所有的學校的課程愛日本化。所謂的日本化，毋是講課本是日文爾，老師一定愛用日文講。這个以前，比如講聖經課，黃世明會使用台語教，毋過1933年以後，你愛用日本聖經，你愛用日文教，黃世明英語日文都無遐好啊。無法度。佇政府的政策，這款的政策下面，黃世明無法度離開中中，伊服侍十幾年。萬榮華牧師講：我是中英中學的頭，你是中英中學的心。這个心離開中中，就是伊帶過344人，無法度。今仔日政府的政策就是講，你若無法度用日文上課，請你離開，這問題出來啊！我頭拄講，台南東門教會是台灣頭一間有兩个牧師、有主任、有副牧的教會。黃世明牧師轉去了後，東門教會出一个問題，啥物問題？伊原自本做東門教會牧師，佮中中的校牧的時，伊的學歷是中英中學出來。啊，這馬轉來東門教會，我慘啊！東門教會啊出兩个牧師的學歷，啊，這馬對咱雙連這毋是大問題啦吼。不對彼个年代來講，哦，這問題大咧呢。啊，出兩个牧師的學歷，啊，閣著女傳道的學歷，閣著職員的學歷，閣工友的學歷。1933年，台南的東門教會講，按呢阮無法度，阮一定愛干一个牧師就好，阮無法度負擔兩个牧師。我因為這款的聲音一个出，教會煞分派。若是干欲一个牧師，有人講阮欲黃世明，有人講阮欲愛彼个副牧，教會煞分分黨分派啦。親像哥林多的教會講，我屬啥物人，我屬啥物人，佮佇遐分派。萬榮華宣教師做一个，我感覺是足無智慧的決定，共主任牧師佮副牧師講，兩个人攏離開，為著教會和諧、教會安寧，請恁兩个攏提出辭職書離開。不過，1933年離開。1934年，閣請彼个副牧倒轉去做主任牧師。我有當時咧想啦吼，咱這馬咧做一寡代誌，請會記得，小會是會記錄，中會是會記錄，總會是會記錄。你今仔日咧霸佔一个董事會，無照規矩咧做，逐个人咧看。文獻會記錄，1933年的代誌，我佇遮1918年咧講，我會看著我信仰前輩𪜶到底咧做啥物事。1933年你叫兩个人牧師攏離開，1934年你請副牧轉來，啊你你是咧開什麼玩笑？這真明顯是設計好的啊！我這个人我足孤僻的，我當去編彼个時陣的教會公報，我看出有一寡資料。彼副牧欲離開教會的時陣，有五十外人佇遐為伊辦歡迎會。我啥物人欲挖啥物人，啥物人挖啥物人，我攏無意見。但是這項代誌若是佇用瞞騙的方式來處理，我感覺是無妥當。不管如何，到1934年發生這項代誌，黃世明牧師1933就離開東門啊嘛，無頭路啊，啊毋知欲佗啊。到1934年，伊的囝黃章輝牧師佇東京帝大讀冊，佇遐伊收著𪜶老爸對台灣寄一張批。章輝啊，某月某日某時，我會坐第一班火車到東京啥物站，你來接我。講黃章輝看著伊的爸爸彼款的形，驚一个啊！阮老爸他變做這款遮老。無元氣，啊，敢若破重病。黃章輝，欸，黃世明牧師共伊講，我無愛做一个失業的人，我無愛做一个無路用的人。共伊的囝講這个代誌，然後叫伊的囝黃章輝佮伊，伊當蹛佇彼个東京大學宿舍，佮囝蹛做伙，兩个人做伙讀約筆記，一日讀三章，一个月讀了。老爸佮囝做伙讀約筆記，用按呢經驗彼段流目屎的日子。我嘛讀著這段記事，我感覺上帝特別的恩待。𪜶兩个去到日本，欸，黃世明牧師去到日本的時陣，伊共伊的囝講：帶來見一個人，彼個人啥物人？河川弘岸。我毋知日文欲按怎翻，河川弘岸。伊聽著這个人完全用耶穌基督做伊生命的主，真正去服侍艱苦人，佮喪鄉人蹛做伙，揣物件予𪜶食，揣衫褲予𪜶穿，去服侍遐志未蛇一个。以前是看見，這馬親眼看著，講伊的心才安靜落來。彼心安靜落來，我咧去想啥物意思？若欲做一個跟隨耶穌基督的人，用耶穌基督活命的款式做你唯一追求目標的人，我要早咧。我對河川弘岸對袂著，彼个看著河川弘岸，予伊心規安靜落來。後來轉來台灣，去甲大肚，佮陳甘木、陳甘果𪜶兄弟仔做伙拍拚起造大肚教會。我欲共大家講，1935年4月7日，伊就任大肚教會牧師。彼年4月2日，墩仔跤大地動，總是無一項代誌會閣影響著黃世明伊的決志。上帝佇耶穌基督內面，這个若是成做我生命主，無一項會影響我往頭前繼續行的事。佮國外基督相較拄著，我想說是做一个基督徒，咱不是佇咱的祈禱中咧祈禱的，咱是活活的信仰，活活的生命佇咱的中間，上帝活活的話，咱逐工咧讀。我期待上帝幫助咱，予咱讀聖經的時，真正彼个話，予咱讀了心會燒，予咱生命真正用主耶穌基督做咱活命的主。常常去款待、看顧遐个欠缺的人、艱苦的人、需要的人，遐有艱苦無地通講的人。我特別嘛欲來講學生工作。我逐年大概這幾年攏是我來咱雙連教會。咱可能無啥知影學生工作是其實是足受，阮講較歹勢啦吼，足受人欺負。學生工作上上蓋予人好款待是干佇雙連教會爾。我敢按呢講，美南長老教會欲離開的時，偌留偌留偌濟土地財產，培養偌濟咱的人做學生工作。我敢講一个土地就好，你敢知影總會彼塊地是美南欲奉獻予咱做學生工作的呢？結果後壁彼爿賣掉無講，這爿變做信友堂的。我講按呢，可能你有人感覺足奇怪哦。彼是學生工作的地呢，你毋知影？你去看信友堂頂頭遐寫 Friendship Church，是去共𪜶一陣人講，阮無禮拜堂，正對中國來無禮拜堂，所以你會當將這塊地予阮暫時起禮拜堂無？啊，咱嘛歡喜啊！𪜶無咧所在禮拜，咱就予𪜶佇遐禮拜啊。啊，𪜶嘛講啊，阮嘛是佇長老教會內面啊，所以幾个人會當作證講，信友堂較早是七星中會信友堂教會，啥物人會當跳遐作證？一个都無啊！伊屬佇咱七星教會呢，韓偉老爸遐面做中委過呢，信友堂按怎離開？為著咱對政治的看法無仝，對社會看法無仝，這我攏無要緊。總會去總會大樓，學生工作對對變地下室，這爿的地啊，規个攏無去。咱無固定的收入，每一擺就逐教會、逐教會按呢拜託，將這个成做阮的經常費、工作者謝禮、學生囡仔活動的費用。問題是按呢來的呢。我講這大人毋通做欺負囡仔的做頭啦，毋通按呢做啦。啊，就按呢去揣出去原來彼張批，講阮這塊地是欲做宣教佮學生事工路用。哦，你看哦，才有宣教兩字哦，毋是干欲學生事工哦。所以彼棟大樓講，長老教會宣教大樓符合奉獻原則。啊，若照按呢兩字，應該是一半一半較對咧吼。無咧，怎啊共咱學生工作錢咧地下室？這我特別問長老教會這項代誌，咱敢有看重青年工作？我拄拄彼頓華語禮拜，我心真正感覺足安慰。我看見遐爾濟青年佇遮參與佇華語禮拜，我真正對心底感謝主。有偌濟間教會已經無咧關心這款代誌。咱若假使無咧關心教會傳承，咱若無關心這代青年人的信仰，我毋知影咱有一工欲按怎見咱的主。我閣一擺佇咱的中間閣共咱拜託，我欲講講一擺，閣講一擺。雙連教會是予我感覺上甘心的教會，對佇學生工作。也今仔日請咱閣一擺為學生工作奉獻。講我講無要緊，學生工作是足受欺負的工作。大人毋通做歹模樣去予別人看，這是做一个基督徒上基本的。我話就講到遮就好，咱同心來祈禱。天父，阮的上帝，阮感謝你。佇教會史的中間，阮看見濟濟人興起，為宣揚福音佇拍拚。有人對目睭無看的人，有人對耳孔無聽見的人，有人對太高的人去傳道理，嘛有濟濟人為青為青年人中間去宣揚道理，親像黃世明牧師，伊帶領344個青年信主，這344人後來佇台灣社會引起真大作用。主，這予阮一个真大啟示，就是青年佇今仔日、佇明仔載欲做成濟濟工。主，懇求你幫贊阮，予阮有氣力，阮知欲按怎佮今仔日的青年對話，阮知𪜶的需要是啥物，阮知欲按怎佇𪜶的中間將耶穌基督的救恩宣揚宣揚起來。那今仔日是學生主日，閣一擺懇求你幫贊阮，體貼著學生工作的需要，也為這項事來奉獻。阮佇你面前按呢迫切祈禱，感恩靠主耶穌基督的名，阿們。